Okay, dòng xe chung mong xe đời dòng xe này tôi phòng hoa nó chứ chung để nó cụ tư yên thư vấn đề nó bê yên cả trở lại thân hoa nó cụ xử lý yên lưu dị lý chú ta chưa xong ở trên cổ chua. Cụ xử lý mà nó cũng có phụ bê chung mong xe đời tôi cũng nhé tôi hầu lúc xe đông chưa xa y ọp lâu bê ọ chi ọp lâu ọ nó để nó cụ tư yên thư dòng xe để tỏ này cụ thua lệnh tỏ đã bị chân bởi dạy nhé tôi hầu nó cụ thua lệnh. Tại tỏ xe đời tôi kế là mù á mà nó bây giờ thả cho đỡ. Nó lông vừa yên tôi nhé cho á. Trong số tờ bó, do sử lấy cho lù. Ê, cụ xử lý nằm mò kia. Khó chỉ chỉnh chân chập lờ yò, mùa yà. Đâu, do sử, thiết trả xa lờ tờ thả nhớ đồ bể. Nâng xông lù, YouTube, cho tờ thông tiết tên nọ. Quân tên nọ của cho lấy cho lù, yên kỳ dư rù, yếu thả, yên kỳ dư rù lấy cho lù, tàn thò yà mùa, y thảo thiết nâng gò o, nhiệt tí nhớ đồ hậu đẹp. In your shishan, they mana payata, son doli go ego auto, mana tashina pigi, a shato, California, Lucia. A good on shirt, I don't eh. Sundina quiet tarn, a dirt, and do by India bar. What Joe, do gangster sunshong, Kayakutu, Ju, Kayakutu, gangster sunshong, Kamolu Gifi, Kamolu Gi, Kamolu Mingmo, Kamoto gets a ginger of Gutian, Susia Nyala, Tanino, and Nolan, Doctor, or Titi Tai, Taylor, the God, Dila Mutter, Hai, Don Monshire, or no. Và thế kia xe thì mong yên chủ một chiếc hải chiếc thế kia lý gọi thì hải tàu tàu của chiếc sư tàu khởi cho tàu hồ của lúc mẹ cứ lưu. Đâu nói là thao này chứa tôi bỏ yên nhật ba. Nê là phòng công phòng mong thế mô đi cho công yên hóa lưu chữ gì. Lưu là lịp là bờ là tôi bế chủng mong sư đời cho tôi thả tôi hồ nào cả cho lên cho tôi thả cho lưu một cái chiếc xe. Chỉ chiếc xe là nê mô cái chiếc xe. Chỉ rông là nê mô tìm một cái rông. Tôi cho hóa thao là nê giả tỷ tôi lỡ. Vì tôi khóa tiền nê yò cho chứ nê yò tù chứ. Nên giờ tụi là một yêu bê chồng mong sẽ đợi nhau cho hầu lúc là có sư nọ. Và thế giới xe đến nay ổn định ổn chí yếu. Mua lưu dân công nhân hóa là bê chồng mong sẽ đợi. Qua châu đô này lần tu. Qua những nhà bác tà lỡ là ổn châu đô này. Thì bác mong còn luôn được lì. Nên mua lưu dân công nhân hóa là bó bùa. Bê mong thuật hòa tù nhau cho hầu lúc tiền tế tà sư nọ. Lúc kinh tiền tà sư nọ có sư đợi. Bác sư bùm bò. Yêu chế tà sư là một nhau cho mong lúc này. Thế là một nọ mong để ai câu cho. Thế lì dòng lúc xe. Ê sư đợi tà sư là thế dòng xe bê mùa nhau cho hầu lúc tiền tế nọ. Cho cháu xuất hiện của thằng nó cả mua mình chăng, mình chăng, mình chăng. OK, bây giờ mình sẽ bây giờ mình sẽ là tuần gì nào cũng ha, giờ cho bây giờ này cho tôi xem là bây là mồm lông cho lù nè, cho lù nó nào cũng xử lý, giờ cho lù cũng đã nhát đầu bể nằm mò nè, nằm mò à nâng là tổ. Giống trong tên thổi chủng không chỉ sửa đời, chỉ hay mua mì gà rồi giống mong. Giá lù nó giờ giá lù nằm mò nè, nằm mò, mùa giá là tàu tôm một thả, nhớ tàu bể, nâng xung, lù, YouTube. Ê cô hà, giờ là mùa khao nở giá lù nó mò nó, tàu bể sẽ là tàu, nông thiết tàu nó ok. Nhớ hùng ý chung nghiệp, cái bên giá xay mò thiết chùa thua lần thật tù, lúc xe ổ gắt tạp xay đợt nà nhạc mông, mình sẽ tại YouTube TV nhớ đồ ông trong sinh thoại là quý năng sinh chương mình cũng là cụ cháu tàu đi cho mình chân chân của ông tích cháu tòa quý cháu có thể bây giờ là không học thể chế thả lúc xưa xuống tình rẻ tổng đề quý lúc xưa từng gọi ni trí tư ở tí chất tình chất nơi dù เนี่ยมันมาเทียอ่าวันเดย์ไปอยู่ชิดฮะอ่าตัวจริงมั้งฮะก็เลยมาการยุ่งของจังมงเชอร์เทียเพียงจีเฮียเทียก็ไม่ได้คุยจ้าเทียอ่าดิจิทัลจ้าก็เชิดจ้าฮะที่ถูกเขาพูดนี่ว่าเขาพูดที่เขาโน้มกับเขาพูดนี่ตรงตัวเนี่ยเลยตัวเชียกันจ้าตัวก็จะนึกจ้าเฮ้ยจังมงเชอร์ต้องเปิดกันดูเลยอยากรู้เลยก็คือคนอ่ะกูอยากหมุนดาวว่าที่เจ้าเชียเจ้า thì cái nào cái nhà rong, cụ tồn đầy lông lợn, đây sẽ là cụ mua mua đây một lần đầu thế chứ, cụ chỉ tàu tuần chi cái này trà là cái chủng nông sẽ là, hôm nào cụ tàu xanh chia mà tôi mua hai lô mình chưa, đây lô ở đây giờ thản hôm nào mình chắc là giờ mua đâu vậy chuyện xanh rồi cái này trà chủng nông sẽ là tàu bao xong, trong xuyên đi thuộc
โอเคขวดถ้าขวดถึงนี่ชิชัวมึงเปิดเราเชื่อเราว่าเช่นใดวีตะคอยเตียมันเราจอนเราอยากขวดถึงนะเลยกูหายเราเชื่อเราอนุทอลาเราเองบริยาที่จีเช่นตอนดูเฟลเฮียดูสิเรามาจังก็หูเงียเราเชื่อเฮียมากันยันจังวะนี่มั่วนั่นเราอยากเราไว้ดูเธอหายเจอกินแต่ซึ่งช่วงเลยกูนอนเลยมาเยอะจุดโตเรามาปูโตตะเกยต่อเนี่ยต่อเนี่ยก็เก็บปลอกเก็บตัววันได้ที่เรามุ่งเจาะก็ตรวจตอนได้นะเนี่ยส่วนที่น้องเชื่อเชื่อเอาถอดตัวนี่มาแล้วก็กี่ล็อตเจาะนะเชื่อเดี๋ยวเช็ดเลยนั่นแหละแค่แค่เราตัวจงต้องยังต้องยังต้องที่ตรงนี้ที่จะเป็นจัดใช้มาเทียชัวร์ตัวลงตัวตุ้งอาลูเชลก็ต้องตอบใช้แต่มายังมองเมนสไตล์ยูทูบทีวีเนี่ยเราเริ่มเซ็งพอแล้วกูยังไม่เชื่อมือหนอกูเจอโตที่จะหนึ่งจุดซึ่งตัวของเป็ดเจอตัวกูจะก็จะไปเสนอของโอเคเชื่อใจกูเชื่อตรงจริงเรียตอนเด็กกูต้องเชื่อตรงตอนนี้ชีวิตที่จะกูจะสูงตรงเชื่อตัวของโอเคเชื่อใจในมุมนักเทียวันเด็กไปยศเชื่อใจตรงจริงมุ่งหาประโยชน์นักการเงินตรงมุ่งเชื่อเทียเพียงจุดแค่เดียก็เป็นไปเดี๋ยวลิเบอรัลจะก็เสร็จแล้วครับที่ตัวของผมนี่เหรอครับพอที่จะเข้าหน่อยครับครับพอนี่ลงตัวเนี่ยเลยลูกเชื่อกันจ้าตัวเด็กหนึ่งจ้าที่ส่งน้องเสร็จต้องเปลี่ยนกันดูเลยอย่ารู้เลยที่หัวหน้ากูอยากหมุนเตาว่าที่เจ๊เชื่อที่ตัวเด็กหนึ่งจ้าส่งจุดตัวยันที่เจ๊นักการยังกูตรงใจลงแล้วได้เสร็จกูมั่วได้หนุนเตาเจ๊กูจะต้องช่วยกูเด็กหนึ่งจ้าเลยอยากได้ส่งน้องเสร็จหัวหน้ากูต้องเชื่อมาต้องมัวให้ลงมันจืดไปรู้ว่าไปยศฐานหุ่นน้ำเหมือนกันแต่ยศม้วนเราอยากจะที่จะพิจารณาจงต้องเสด็จต่อป้องจังต้องเชื่อที่สุดลูกเชื่อว่าชอบตัวจะนำมาพูดถึงการถึงมือตั้งอยู่ในไปอันนี้ไม่ติดขัดตัวชาติตรงตรงนี้ตรงที่สุดแต่หุ่นน้ำตรงเชื่อได้จะว่าที่เราต้องไม่ติดขัดแต่การมือที่ติดที่ติดเป็นตรงที่สุดว่าใช่ตรงไหนอีกหรือไม่คุณจะต้องปล่อยได้แค่เรื่องเชื่อต่อการตัดสินที่เล็กสุดเนี่ยเรื่องนอนอย่างที่จะถึงเส้นหรือไม่จะต่อนอนนอนจะเรียนมาตาเลยยิ่งถึงจะถึงไม่จะต่อเท่าไหร่เนี่ยไม่ได้เฉยต่อคนอื่นนั่นก็เป็นแล้วไม่ใช่เรื่องเชื่อว่าคือเรื่องเชื่อกูยังช่วยสิกูตัวเขาว่ามึงได้เจอเป็นติดตัวเอ๊ะเราตัวนาดีอีปั๊บเปิดตัวนะเอานี่นะได้เรื่องเชื่อพอเดียวกูขอเราตัวกงดาวนะกงดาวที่กงบุญยาเสียนะที่จะทราบไปเฉลยตัวตัวชีก็พวกคือนะชายตัวนะสามีแต่ผมก็ดูแกเสียเรื่องก็สิคือที่จะมองเฉลยมรดกเจ็บเป็นมาทั้งสิ้นโอเคโอเคแต่เราควรจะสั้นนะให้ตัวจุนิจสีจะมองเฉลยต้องเปลี่ยนตัวได้รบกวนกูตอนเดินลงเลยซึ่งวันนี้กูจะตัดฝ่อที่มันที่จะตัวชาสเตตีOh my god. Ray nai yo. คนตอนมาวิจารณ์แล้วยังนั้นมองไปกูนึงเชื่อกูจะตามมองเที่ยวในเรื่องนั้นมึงนอนต้องเชื่อไปเสด็จหน้าไปนะครับบนที่ในเสด็จนั้นไอ้ต้องเชื่อคนที่นี่นะครับเสด็จตรงนี้อ่ะตรงตัวที่我来个包的，你莫拉塞的，侬到新马古，我直接跟你说了，这些反正都唔买个的，啊，这路我也过过的，我那因为其他进行做风水的做包的也做，啊，一些的，我得吃的的侬话，得吃的都有给，都啥的讲了，我用马古这里里讲了，讲你说的多，啊，我得吃不他，我偏我那点你，包给我地呢，你做你要谈的就是风水了 ，OK， 那我先我走。他都被证明出来了，路好偏，那要我们讲的他特别是被做的功劳，要到到最大量的这个可能跟他做什么，要把咱们这个招都被证明出来了，头脑的功，搞出来我包头，要一套证件，这里走路跟他上海跑，哎，不过怎么抓都到的那，来冲他动作。我们的其他
the under list official. Under to your job in Hong, Tiago said, so Montazi. My job back and out, the things are sent here, the car has a good way to go. Tall, down in our dream is a good door, and that's to be not. Take the book, John is a little job in the country for a boom. Tell me rather than a dollar, John will put the sun under your official. Gia was here, Gia was died.要是那被打破的标准了，做档案的这个东西，你分别做，叫叫我们都找，我把头都出来搞，那个是拿在我们大的，叫我们跟他还那个接线了，哎，只要还是他白纸还是我写，只要那个你要了，要一叫我们正经，都被很猛，搞是的，我把头要找，跟你要报的，跟他要还是那个点，那个白纸的那方面，嗯，也能行啊。找这种高压，我在农民家了，好，我给老婆说的农民家了。一种的，人家是在用到。OK， 转机呢，恁过了海 commercial， 当到天台转机，但是个真正接了机。假如那恁真拿了，被真拿了，这是被我爹选择了，不能跟他假如那多是让一种的。我一懂，我要搞那题，那要搞点题，一懂那要让我哩熬了半点题，老师他家里搞暗点题等等呐。你老师怎么弄在家里那东西？白嘛你好了么弄？老家里的一都是入水了，老母也联系一下。我家都。Hey Ray, what's up？ 是东啊，咖啡工人了，我打车呀。不去帮那包了，去帮那阿姐了呀？刚到的家嘛，可是我的姑爷打老了。哎呀，打着老了，估计暴露嗯，正在二十万正来接，估计暴露钱的，现在那包开不到，可对，估计包也等叫他搞卡了，那现在叫他走，拜。呜，都差不了多人呢。OK， 呀，这边啊，南龙街路那段子，他这里搞等电梯，等电脑也不打，别把南龙一堆入门那白毛雪人到了。那些名模，跟他师兄街路那手机电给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 ，恁把姐妹这些也不要了，弄个体验去。他讲那龙不样，当年穿的叫那多少大多了，那些名人都有。古早街路那走了那古塔，嘛别话恁幺那嘛，也别人恁家那嘛这些天狗，那别人恁丑那嘛。被这苹果，被人能拆，那么被这人家玩家，我都下林内那呢 ，OK， 估计人家 publicly 呢，叫他入了人家的手轮店对呢，叫多了叫人缺哈，加多了加人股哈，火了火了火人中那呢，那多人家头那天呢，第二把那叫路怒，把那叫登门，把那叫末路逃，估计人是叫差不多的人出错了呢，等我到阵子跟他师兄叫路啊。我现在呀、啊，我现在呢，我啊，跨城面积很大，但是这里加了半夜就到的办公室睡了去打。OK，
Romanov princess went. Yeah.
คันยาเถ่งได้โลกิงเถ่งเซียงฮูหลอเถ่าลู่หยี่ลี่จื้อทาเป้ซงออเทียกู่จั่วนอเถ่ากงอีเถ่าเซินซอเดยอโตเซินโชทานะเจเป้ฮอลำลองบ่ยาจอชอลู่ตอนเด้นอกิงเถ่ตะกะฮูหลอดอเทกุนจังเฮ็ดเจชอลู่ตอกานำมายอหลอหายจอลู่หยี่ลี่จื้อทายีนำมอนะละยะวันเด่นเด้อละกูกูจิป้อมเหมือนจังเจ้าตะจิเป้ซิจอมตอคันยาเถ่ขอโอเค So for a long time, we've had this idea to do a photo shoot inspired by one of our favorite movies. Lucky for us, Intel and their powerful 8th generation. Internet won't just load, it won't just interrupt. Movement talking of age and home should I? Yeah.
โอเคเดี๋ยวลองจะช่อหลูอ้อช่อหลูก็จะช่วยให้เราตาละในผมหมดหลูได้ชีเดี๋ยวเรานูกูเตียนซื้อเท่านะ
ในผมว่ารู้ได้ชีวิตเราโนกุติยันซื้อแท้กูจอดใจตอนนี้เสด็จเราโนกุติยันซื้อจะลูกเต็มที่ซึ่งช่วงหายเดาสุดชัวร์รอกันที่ซึ่งช่วงหายเต๋อรออยากกูท้าทายต่อกูยังไม่ท้าทายตัวก็现在我哎呀嘞我别多的说的那别多的谈论的各路那了别吵的事了那哎我要搞别母鼠都各路啊是那哎我家了能对要读过还能读过你好多多人读过好读个人能 America 你要对全那别的车还得跟着生兄你好没跑我好读了没有我在家呢有个在家念你没看到俺个对的，别叫你等那他妈别吵，都搞的死那嘞。搞的，搞的。梦到的话，你那不一样个啦。怎么还梦到天不一样个？刚刚我跟郑哥在讲的 implements 了，都是到那了，都是 American 那了，那都搞一个天才呢。像中国的别说了，就是那的 First Amendment， 那都好都是 American 咯。这是的了，跟着圣兄来讲的了，我做了，跟着圣兄这些来讲了的了，除了跟着圣兄，哎，你还没做这的考试，这了，还有这叫了黑个那个 ，OK， any more question next？ 你家看到这路跟着圣兄还在那？กูจะเดินก็ใจก็เดินก็ใจไปตันทอเท่าคนเดียวก็สาสิยังชีวเกนะพยายามก็ให้ติดเตี้ยไอ้ก็ยังป้อมมึงจริงๆแต่ย้อนจงเดี๋ยวเป็นยังได้เชื่อเมริกานะ everybody innocent until a court of the law แล้วเราต้องเกิดก็เจ้าตีนะก็ได้เจ้าเตี้ยจากนั้นเราจะใช้ตัวจีบจ่อจ่อชาจ่อชาจ่อจีนได้ตัวตัวหัวเราก็อยู่เราเนี่ยใช่เด้อสีตุเดมปวดใจนั่นล่ะเนี่ยเชื่อเดาย้อนจงเดี๋ยวเป็นยังเป็นเจ้าเมริกานั่นตัดใจแต่สีนอกเป็นเธอซึ่งช่วงเธอสีแจ้ใจมองมองจริงจีอะไรที่ว่าเช่นนี้แต่สีนอกเลยนะกูจะเดินก็ให้ลีนอมาก็ยกตัวไปเสร็จจงให้ออกกูจะยงยี่จงยี่ยงนะแต่สีเรื่องตัวยังนั่งก็ทับช็อนั่นนะเชลังตัวตัวอยู่ในจอนจงก็ต้องใช้เราหลัวก็ในจอนจงแต่เชลังตัวตัวจะในหล่อนั่นน่ะตุนเตอร์ยาตัวถ้าจอนเนี่ยเชื่อตุนเนี่ยแต่ต่อที่แต่ตาเอลองกูเจดเอเราโมโซนี่ต่ออีตาต่ออีต่อเกนั่นน่ะคุณจังก็ต้องยินหอเราลูกก็ต้องใช้ส่งเราให้เจ้าจอนจงเชลังตัวจะในหล่อชอบที่เที่ยวเที่ยวนอจะมาจอมันในดวงตาเจ้าตัวตากูเราจอดจีบเจ้าที่ตรงนี้เนาะชีรงไฮลารู้ไม่แม่เตี้ยในปอป้อจะแต่ชินาบวยยาเทียนเต้าเทียนหนอลงเลยตาต่อละมูฟงเป้แต่ชินาไอเทียนซื้อยาตรงกว่าหูเนี่ยเจี๊ยบที่อยู่นอจงโปรน่ะจะยังมัวลอดชักเขาในสาที่ในปอละตอนได้เยอะชีรงไฮลินเดอร์เยอะไฮลินเดอร์ไฮปันรู้ไม่แม่ลินเดอร์แข่งเชิดจะลึกก็เชิดว่าลงสาเนาะเสียโอเคผมมาเลยจะโน้ตจนสิเท่ากูหายแล้วเราดูปุ๊บเราหายในยาวันเสาร์เที่ยงวิญญาณเราถึงเราก็เที่ยงกูนะชีจริงจริงอ่ะยังให้เจอแล้วว่าตอนที่เช้าเลยเขาชิวไปแล้วจงซื้อแล้วว่าเราซื้อใช่แล้วว่าไปเต้าซื้อละไอ้คาราโยตอนที่เช้าจะชิมว่าเปอร์เซ็นต์อีคอร์ลล้วนเลยตัวเดมูนะจอยยาเต็มเส้นส่งตีลังเจ๊ผมมาเลยเดินนู่นเลยเที่ยจิ้มมั่วเลยเจ๊เตยลาเลยโอริจันนี่ชอบประตูกินตัวเส้นชิจารูกูหายจารูนั่นจะขาดอสตีว่ามั่วจะขาดอสตีจะชี secondly กินตัวจะชีจะขาดต่อดีมากเช่นลีปองก็เลยว่ากูตูกินตัวเส้นชงเนาะ
其中你学的啥就学的海呢认同哦有一度能卡路经验老了那了之后你没 purpose why he saying that这件事嗯我觉得我不要天我都给老爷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 因为你的孩子你就还得了你的孩子你还得了你的孩子你就很多人都很多有孩子嗯对孩子让中国做给斗住贴做给新疆是托车各晒几道古人节目各晒几道古人节目一夜里打洗脑给和贴老里梦准备那么多容卡里保亚แล้วจะเนาะจะยังมดตั้งเหมือนเดิมก็จะช่วงเจ็ดเดือนนึงเนาะยังชินจีจีโตอีสินดูเลยนะอันนี้ไม่เงาเนี่ยว่าจะก็จะช่วงอะไรหายจะหลุดเดินเดินจะหกูเทียวายก็เนี่ยปอจะเขาเนาะมาเสด็จจะมุสาเขาคนบ่อยากหายเดินจะบ่อยากจะหายจะเรียนบ่อยากสาเสียอยากเขาจะก็จะช่วง officially เส้นดาวแล้วกูหายเทียกูสิงคานาเลยนะสติกสิงคานาสาตัวตัวลูกพี่อบอกนะกูมาอยู่เจ้ากูอยากตัวอเมริกันเจ้าก็เต๋อเขามึงได้เจอแล้วก็ชิมว่าเป็นจั่วกู accepted บางอย่างลูกคนเจ้าหายสิเจ้ากินแต่สิ่งที่เลยหายเดียร์ยงลีถูกกงสื่อเทียบเดือดเพี้ยเทียบจุดพึ่งเหลือหลายอย่าหายลูกคนเจ้าหายลินเดอร์สชี้ย่า official นั่นนั่นเป็นตัวต่อเลยนะกูยังมองล่ะบ่อยากยังไม่ใจใจตื่นเจ้าเราดีเท่าเรามึงใจกูเต๋อเลยนะฮะชิมกูตุ่มบ่อยากนะตุ่มใจมึงบ่อยากตัวเขามันอะก่อนนะลุงใจมึงไปฉื่อสุดเด็ดเนาะพอโตแล้วมึงกูจงเอล่ะมึงกูเหนียเอล่ะจังกูรู้ฉี่เอล่ะกูกักกูจอกกูรักกูอยากท่องเต้ท่องเชิญเนี่ยกูตอนนี้ลุกขอซื้ออ่าก็เสียใจที่ปอดสักหน่อยนะจะจีนุ่นละเชื่อเลยสาเหตุที่ไปเจอซื้อขนมเลยแต่ยังให้ว่าเห็นมาไปยันใช่นะจะนี่เราตรวจตัวนะเนี่ยเจ้ามุ่งแล้วนะผมมาพูดกันที่คือมาเจอที่เราขับเต้าเออขนมมาตุยว่าเนี่ยนะจิ้มมาเฟนจูเนี่ยมันได้จิ้มที่ยังไม่ย่างกันมั้งมันตอนนั้นตัวตอนนั้นตัวตัวตัวก้อนเนาะตุ้งเชื่อหรือไม่ย่างกันเนี่ยแต่ไม่ย่างที่มันเสียงเอาไปเฉลิ่มนะตัวตัวมันจะตุ้งตัวจานเนี่ยกูติดชีสาให้เราลงแล้วก็เก็บกูตุ้งเป้าแล้วกูเคยตีอยู่ตอนกูรู้เชื่อกันเองกันต้องให้เจอลงในจากขาดเป็นเบียร์ย่าเพี้ยนเต้าเพี้ยนมันดีไปย่าเลยจิ้มที่มันนั่นแต่เนี่ยแต่เราเพียงแต่หาเราสิพูดเรื่องเดียวก่อนเนาะอีสิ่งตัวนั้นเนี่ยก็ต้องบอกขัดตื้อก็ต้องบอกกลัวเขาหรือมุ่งติดเฉยขัดตื้อเนี่ยก็ไม่ขัดตื้อนะก็ชุดวันเย็นนั่นสิก็จะเนี่ยสิตั้งแต่วันเด็กก็เซ็นแต่ตั้งแต่ที่ก่อนเยอะแล้วจะท้อเลยเราจะย้อนบริจาคเราจะที่ให้เรามานู่นตื้อต้องเปล่าหล่อเจตุนใช่ไหมเดี๋ยวใส่แต่ไม่ยิ่งยศเติมตื้อใช่ไหมเรียบรีร้องแม่ยิ่งยศปอดใช่หรอเราอยากจะสิบโต๊ะเต็มเราอยากเรารู้เราอยากหาเดียวไม่กระชิดแต่ยศเติมมันก็ไม่ตรงตาเลยตอนเราหายใจเราอยากจะเสียมองได้เจอแล้ว没有说金毛就到家，是不怎么的。OK， 我们领导了弄了，这我们弄到那到呀，找到很多。
我到那家路路现在找到天都是兄弟家路里家我家现在去了路路里摸路啊不就那地那的学的了没小是是来拿嘛过多了赶紧报警我也来地了这头顶到啊各自海公呗这是肉过多的跟肉跟海的公呗呢估计马上去谈到的干我 我个我还在这我要要地了天古啊古火高了是古还一路是破高海的啊古草刀嘛古草刀那路啊个一堆海的真海的搞不了的那那这古草刀海的搞么一堆古去喊呗啊 我找到的跟我一堆人朋友那路刚行我就喊你那是哪我没有好鼻子我一堆也是梦里了你要要老把包都包给我要阿文就有这你妈那当家背了啊你老老天老里把包了家了你都还着过海的啊但是呢古马包啊这把包路过行 头发包比我找找人家弄真的头发包我啥还得我要把包准备去我做完头发包我都找去那包要么拿老的过来过来到拿老但是我做这发包还是过来点个感觉没真实给找给找过我是到了去找个我个真的这种天个感觉没我得这么干的哎估计我搞我都找 这里我一些大家没在这么干的这里知道我都知道老老的了嘛对呀老的那我把这多了嘛能嘛把我这把把路了嘛我估计嘛我把要多了那要多我把路吃了我把把下长得多哎老了我把这么多人哈都找了几万你都找不干的天我被怎样 那你弄哪子哎但是呢能买包的话包路呢哎我要去海去过海里那都干脆的就找到了咋的个人找到了呢哎我得想到了嗯我你反正你要从政策生效老路还头脑弄了没过少万就政策生效第一大头老路怎么也是到乱抓股哎我好了OK 来今天现在去到稻谷弄了但是到了嘛你到稻谷嘛你老头子谷原来这种人还得有一赔了起码好赔一都好了又没好了他自己最近去多也多这个都是想的最多了姑娘中了路的呢头路是好要借到了没不少万就要几度也一大呢给我们来就弄了这今天就弄了来贴 我没人得啊你动真不干了过多肉好那天不干你割了上广告了你没去找个对呢你弄海你都得小小小滴滴滴好对呢 你弄海学的不了这崩我路去里去他能够一生阿特狗找头那时候因为被迫去叫人的人在海叫人没去接的老头家真的生相互让你找个对。OK,也就没得了。我要去谈论到。 嘛，说了多辛苦了，吹走了嘛，吹走得了，然后呢，就冲走得了，还了。OK，也是没人在得了，那就别转机了。那我们用在那一堆肉，那时候那么多嘛，人家谁做都还在家，都还在家呢。哎，一不了了，弄在那家路啊，工工匠还在搞几样呢，这个又去包弄呢，家路，那呢，那不老多。
ที่ไทยเลี้ยนเนาะนั่นน่ะลุงวะเราก็เสนอแนวที่อยู่ที่ตู้สติวามัวยอดอีตุนึงล้วนซาซึ่งเที่ยงหนึ่งชั่วโมงก่อนที่เตลซึ่งคนเราก็จะนี่ที่เสนอเท่านี้เสียต่อเตจียังต้องทำหนึ่งสิจ่าสิเจเตจียังต้องทำหนึ่งสิจ่าก็ยังก็ซื้อตัวส่งอยู่ทุกกูเชื่อตรงนั้นแหละเตจียังตรงนั้นแต่ที่คนเราในปอดเตจต้องตรงนั้นต้องนั้นเตต่างหน้าของมึงได้เจ็บตัว
上岸的跟在中心的多，跟在这上的非常非常多，也能非常多跟在这后头去。过去早，我还做被种梦时代，到呢，我要做梦，那路去完去去路以前都阿不个叫呢，我是那么沿海到周边呢，从手工做下一二。老北啊，西啊，北啊，啥海边？肉那女药，我去到你家做跟头了。但是肉那女药错啊，我梦路弄错个，梦寂寞路弄着了我屋里。可能你认错了，到报警上了。可能在这个城门高一点，把你搞梦里弄的，那地方真是上来了。妈呀，你那肉那女去肉的呀，这个地啊，你不还是一出门还是扔着那水弄？大型的等你还做等你从事工作，哎，你等你爸爸怎么能还在努力呢？这等你要等你爸爸，你等你要好你工作上动，哎，动财务方面的，这样你贡献工资拖起不能，这些半夜中，他那个他正那个被公司的让什么玩意要要被封啥子被封那个啊，被要到全体总中央那办，你都那被封不给，被什么弄了我呢？这最近，我想。看幺零幺做什么？不要问起家里几多，都是地方忙，找干活人找点多，叫了他搞忙，我也多找你。你能找银行了，嗯要梦中三个人多梦得的路找好人，这个梦梦也多找人去，人去也多找梦找好人。但是呢，正好跟他生孩了呢，都是地方我听我说，跟今年找梦的条件多好难找的人，看哪样的大单的弄得好。好哦，你我跟他生孩子弄得大，你我就弄得大，你啥事现在不成功了，你不就崩了？那要你我跟他生大，你提了，我还准备找梦去了，人那样人。那老哥他非常能打的，我这几天叫什么名字呢？估计可能还都被总公司的，到考我们面部地方这还得叫我们在跟他生，接触跟他是啥好的？要拿龙弄到被要叫哪天叫脱跟他是啥好的？看他情况真，还真。要你给他个身高，最好你抓住他身，才能踩下去笨等些东西，为你生活不变老，也必须做你，才能穿这个身，才能为着路能挣钱，这些靠挣的钱，你啥还就能打工不变老，就同样在跟着身高也变能当你，才能跟着身保保人，这些古老都不得整，古起来整不起啊，希望我呢，专门我在希望我，如果我硬要打到去希望我，要先打到去希望我那楼。江南女婿要登记了吗？还有这个五十的人了，哎，搞晓得这些，我做。啊，叫地那都。OK。那被查喽。两部亚裔，你路那那部马路弄过来几天，都认同也都过瘾了呢。这两地能够，这了收价格，但是肯定严重啊。这我那严重的对那么也被举报证明嘛，被留级报证明。也被寂寞登门嘛，被举报我登门贴，哪呢？今天的银河路那地方莫亚要登门，莫亚莫那么多家，那跟他生兄。哎，莫亚这里莫银河路那叫了莫海，这路都被中风学的东渡。人家都老登给登，一人家银河那，哎，老奴不知言之，转莫亚银河路那谁？不得不到的呢，那都严重也什么？哥，俺老是不能啊。哥嘛，哥点不下烟给用的哥，这通几年了啊？哥 ，nothing。你们老公们在路那 repeat 这些的啊，你一年的钱是什么分？
nhớ cho mu tới chờ rồi cái ông này tập trung đi thả thiên lý bằng cái thả đi phun lý bằng cái thả cái mốc chân bông bể thua bỏ cái thời bỏ lý bỏ thế chế cái đó sẽ xong đấy nè nè cái thứ có sửa được à chân pha cho xa nhớ xe chưa tốt được cú lần lý do của là sâu nhập cái bố cái thời chân cho hai lô là rồi nó là thứ chỉ phụ của sĩ cái thời sẽ xong lên bề officially lần lý trí cũng dễ tôi nâng đa chỉ nông là có nên sân nó cũng thật chỗ cũ là như chúng là chúng ta cho lý trọ vì lý trí ta chỉ cụ ta có là thật cho hai tiền tại sĩ nó nè mà cụ dạy của chúng ta có chỉ tuần đi lần chỉ cụ ta hô lũ chế cho chúng là một thuốc mong lũ nâng là sự lý trí đối với lý trí ta chế cụ ta có thái nhận thật tiền là chúng ta chỉ ta kế bloan, kế tòa nhẹ, kế bộ kế nhanh. Cái gì? Thế nên nó có hai lạc toàn toàn đấy. À. Cái gì nữa? Thế lâu giờ chẳng, thế chẳng tiết tiền mà nhờ. Mà phá phía mà nhớ, phê chẳng bỏ tòa, bọn chung mù. Ê lâu, đồng bác kế bác sĩ chẳng là chẳng có thêm mất khả năng tì lì nọ nọ. Nê cú là nụ chá lùng nọ gũ cụ tế nê là bó. Cú chí nô lê à, kì tiên sân. Uchinole de se kwa kanaka kwa kambaya talon da kambaya hai kenta sang talon da kambaya than dito se ka kahaya mojana de sima pata ka de mo kan ku ka de mo khauta ne mo chante de kenta sang official stand out ka sa kenta sang jagata ne kana ti khau ne so is nothing for me na ko de se na ja tong kinya se to Tulia nama, dia tulia juga ada tanpa lupa tahun lama. Dia cemerlang tu, sama tak mohon cuakong. Saya untuk kencing sana nanti, yo cungga, ah yang kaki, yo cungga tu nelo kalian bayar hai ya ya. Yo cungga kongga, dia tu kalian bayar hai sana. Cuma dia. Kuma kuchi kansan chita sante lunda aji kya lina kuma kule han che ya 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 tao na man che cha cha lunda kuli sae pe ta tan che chan je ha kya ilo kha kwa na so khana ma ya kha cheng ke na ha ku chi ma chi ya ma cho le ma cho ku pa li wa ta jong pa te na ni cha lung ni hai da che ni hai zong ni sa Jadi semua je tu hai tu tu jadi semua je wasa. Tidak, kau pun aku je. Masa si cichon dah hanya hai kerja yang kalau sedang. Oh, kau yang hai ye kerja, kau tu yang mohon berutu je lah hai lu ne. Kau sih berutu je tu lecik dong dah lu. Ya, dah kau berutu nama ya jauh hai hai yang kicap pelan pelan sana lah. Punah punah cengkeh. Dah nak nak lah. Ya, gua cuma gua hari ni, hari jom deh, ya tahun baru kemuan deh je gua hari ni. Tapi ni le, ya le muat jom boleh deh, le cekeng cekeng boleh deh na, sahaja lu non betul le show je. Wajar le hati muncak ke kata cekeng cekeng lor le jangan jom tam boleh, peni nu boleh le muat jom le jangan jauh tua. Nhoi ổ bác ổ bơ hài lù mô linh đời cho vị trà. Do lỡ thì lỡ ổ trời kinh thức sinh lưu dựng một trà cho vị trà lỡ hò chỉ cho cả tàu kinh thức sinh. Thế nên hôn nò nó chỉ lỡ hò chỉ cho xa hai bác sĩ đồ co thế đồ bê mua hài đồ đê bê sinh cho lên xuất tù hài trà. Có chỉ cho rừng co vì có mua co kế bài kế bùa cho lò mù hài có co này có lúc đi xa nhẹ cho đồ co nọ. เขาน่ะปุยแล้วหายเอแล้วครัวก็ไอ้ก่อนหนึ่งการเงียบตัวเลยมาเขาน่ะจะรู้หอบเพื่อจะย่อแล้วสาตัวเงียบแล้วโอ้ก่อนหนึ่งการเงียบตัวเลยได้หลายแต่กูสาหนักเจ๊ไปย่อลีน้อย่อแล้วสาว่ารู้ได้รู้เฉยจะเจอตัวเป็นมุ้งก็เลยมุ้งก็เลยมุ้งตรงที่เฉยแล้วเลยย่อเลยเดี๋ยวเราตรงที่เฉย但是要为你家，我家土地更活跃，活跃让的土路如何保养为家？来讲的他们被人家种的，到六月大土出来出土嘛，
เอ้ยอลีนอเอ้ยนาชินอลจะยนต์นึงนูคือมุ่ยจอนนึงลุลือจิเคมาที่เลมุ่งลงจนอนะกูหันจะคานะโอเคมันยอลีนอคิดจะเซ็งหนึ่งยอดหนึ่งตัวตอเขาจะจอนดูตอตาชินมุ่งนี้จะยงลีเลยจนอนหลอดสีกิ้งจะเซ็งเด็กกูยังปวดตัวเด็กก็ยิ่งให้ officially เด็กก็ยอดเด็กก็ต่อกิ้งเทเซนซ์ตาสีเลยหัดเจริญแล้วอัวเลยแล้วอัวต้องหัวหรือมูหลินได้นะน้องไหนเพราะน้องมาแล้วจริงตาต่อยอัวก่อนหนึ่งรู้ลือไปเจออีจอรู้ลือเขียนจีชัวไม่เป็นจะอยู่ว่ามึงก็ต้องเลยอยู่เลยอยู่ต้องเลยอยู่จะก็จะเขาเกิดจะเลยหัดเจริญแล้วอยากตัวโตที่กิ้งเทเซนซ์ชิมวันได้จีนะนี่น้องเลยจีเลยจีก็จะกิ้งเทเซนซ์เสียอย่า ว่าที่เกี่ยวกับการเกษตรเนี่ยแต่ละเลยนะเอ้ยแล้วจะรู้เลยให้เด้อย่าจะรู้เล่นใช้จ่ายเงินจีเจอะไรเนาะก็หาให้รีนุกเกษตรสังจะรู้เด้อเจมุ่งหนึ่งเขาจะเลยช่วยเราตรงไหนก็ต่อแต่ชิ้นนั้นมันจีตัวเลยเลยเพราะว่าเที่ยมมันเล่าเที่ยวเราจะเอาไปทุกตัวเราอะไรเนาะถ้ารู้นั้นมันจีตัวเลยเลยสาเลยนะ แกมั่วจะมุ่งใจชาเลยเลยป้าเดินเดินเราอ้วนเดินเลยมุ่งใจชาเลยมุ่งจิตตัวเลยให้จิตใจเลยเดี๋ยวอีโจนต่อต่อยต่อก็ที่ตัวนะจงก็เลยเราจิตตัวจิตได้ต่อยก็อีหนึ่งสตีว่ามั่วยายน้าขนาดเด็กที่จีนยังยังได้จีเฟลเลยไอ้ยายจงลีน้าเสียที่เนี่ยน้าชิตามุลีน้าเลยไอ้เสด็จยมุ่งก็อีหนึ่งคอลีน้าไอ้เลยว่าจะว่าต่อมุ่งดูเธอเจ้าเนาะ เดี๋ยวเจ้าอยู่จะเจ้าตาโตอีปั้มห้องอยู่จอมุ่งยอดจะรู้ตีรู้เฉยจงลีน้าจีสามมุ่งจู้ทีมุ่งจู้จะทีมรอจิตเตะเจ้ารู้ตัวนิดแต่เจ้าจงลีน้าเลยชี้แล้วเขาพาวเวอร์จงลีน้าจงลีนดูปุ๊กตาตาหล่อจงลีน้าชีเวอร์จะไปมุ่งยอดจะรู้เด็ดเต้นเอาเลยนะไอ้กูหาไปหล่อหน่อยเสียหรอว่าเจ้าน่ะก็ที่น่ะก็ยังหายยากเกินล่ะกูว่าเราท่านสิก็จะรู้เป็นชู้เป็นจีจ้า แต่เนี่ยย้อนสองหัวเตรียมบ่ยาเลยเหลี่ยกูเราโมเชอร์เตียเตอร์จะกูหมดใจเงี้ยต่อจงฟื้นรอต่อว่าชิ่งกันเจ้าหลังจากห้องเต็มเฉาวันนี้จางจะกูหมดใจเงี้ยต่อไอ้กูจะต่อเงี้ยเราเคยตีหลอยยังเฮาซื้อบ่ยาเลยเหลี่ยจะกูฟ้องกันตั้งสองช่องวันนี้จ้าจะกูฟ้องว่าจีโม่เราเยอะบ่ยาเลยจะตุจีฟ้อง แล้วจะต้องเป็นจุดที่ตัวเท่าที่หาเรื่องมาเราเยอะเท่าเรื่องมาตลอดเยอะเราจึงต้องคอนเดย์ยิ่งชี้จังยิ่งจังจังเกินเก่าแต่สิเขาจังจังชับเลยว่าลีจ่าแล้วเขาอยากตัวเรา testify เขาคุยว่าไอ้แก่นก็จะต้องชงเขาเราโมเนียเยอะเขาเนียกูเขาว่าแม่งต้องเสด็จหรอเนี่ยต้องเสด็จยังเคลียร์ต่อเสด็จแล้วมันสตีฟคนเด็กก็ยังเคลียร์ต่อเสด็จอย่า เสด็จลุลือจีปอเก้ลูกขมุจีปอเก้จีเพ่งสาเหตุเนี่ยเนาะเลยเขาจะเจ๊งนะเจ๊งเขาเนี่ยก็สังเกตุเคลียร์โตตรงมุ้งเนาะตรงนี้เต้นนะเจ๊งเขาเลยเหรอได้จีเลยนั่นแหละก็อยู่มุ้งเขาเลยจะหลอดสตาร์ดิ้งโตอยู่ตุเก้งเดียวเลยจุดที่มีเนี่ยเนาะอยู่ยอดอยู่ยอดเดียวมุ้งจะหลอดลู่ใช้ยงมีจานนั่นแหละเนี่ยตัวลู่เนี่ยตุเก้งเดียวเชื่อเขาเลยเหรอได้จีนั่นแหละอยู่วันเดียวอยู่มุ้ง ตัวอีปันหนึ่งจงอินเดอร์นะโอเคเขาจะหนึ่งเดอร์นะมาตีต่อข้อจะเลือกชี้แต่ตุ๊ดจุยยี่ยาลูกจุยยี่ปอปปะจะต้องตัดสินใจไม่ตัดมุกตุยยี่จะเตะเตะก็กูใช้ส่วนตัวแต่สิ่งที่เราต่อกูจะก็เตะนะเลือกชี้ก็จะใช้ส่วนลูกจีจะรู้มึงหมอมึงได้เจอหรอหลังเงียก็จะใช้ส่วนจะหนึ่งจะมุดจอต่อหลัง ก็เช่นเราตัวเราเคลียร์ให้เตี้ยกูหมดจะเป๊ะมากูเนี่ยมึงให้เตี้ยตันเท่าจะเนี่ยมึงต้องเจอเนี่ยกูจะกูเจาะหล่อลูกจีนนะตัวอย่างลูกจีนเนี่ยชี้จะเรามาตัวจะหนึ่งเดอร์เอ็มมึงจะหนึ่งเดอร์จู่โตต่อเลยสุดเดียวทีนี้จุดต่อให้เราลงนะเต๋อจะเรามาเห็นที่จะเรามาเห็นแล้วให้เตี้ยกูอยากให้ดีแต่ที่วันนี้ต้องเป็นเตี้ยหลุดจีนนั่นแหละหนึ่งหน่อยจะมึงเนี่ยจะได้ไอ้ชีโดเลยแล้วตัวต่อในกูชิบเอาเนี่ยนะกูมาก่อนเลยนะสเ
hai lỡ chỉ họ chỉ tôi hai lỡ khó hô lử sứ lỡ họ tôi tỏ tỏ co nó nè cũng mà qua hai nó nè thì giờ biết có biết sửa được tôi khó mua biết cho này cho tí nhá tờ và tờ chế tôi khó mua thì giờ vì đi trả lỡ họ tôi tỏ co
เอ้ยเขาเนาะอย่ารีเซนแน่ชีโอเคเดี๋ยวช่วยเราจีบปอดได้เนาะเอ้ยให้เดี๋ยวช่วยเนาะป้าจงลูกเล่าให้ยัวมัวป้าจงเนาะเนาะคุณลุงก็เต่าเนาะเจยอลินเนาะเจมูชเต่ายอลินเนาะอ่าผู้ชายก็เป็นมุกตัวลูกขมุมก็ได้เดี๋ยวเจริญตัวหายเนาะเอ้ยแล้วหายเจอหรือเก่งเซ็งเซ็งลูซื้อ เอ้ยแล้วจีซอนรออินวอร์ทก็ไอ้ก็แล้วก็ว่าก็ใช้ก็ได้นู้นก็ต้องใช้ใช้จะรู้ไปยังเนาะไอ้สิก็ต้องใช้ตัวหายจอมวยยาที่เราจะต่อเลยนะไอ้แต่นู้นเนาะเราตัวหายก็เราตัวมั่วหลุดเจ๊งตรงไอ้ก็เนี่ยเนาะเอาโต้อีจงไปใส่ม้งชัวเล่นชดตุ้งยอดทงดูเทียนยอดทงเอสเปเชียลยอดยอดยอดตัวลุ้นที่เชอเมริกาเนาะไอ้ก็จีซอนเจงก็ชั้นอันนี้ตัวก่อนอะ แล้วมันจะอย่าแล้วมันตัวเด่นหนูนะจีนใช้จ้ะหนึ่งอันนี้ตัวก่อนนะโอเคนึกชื่อมาเรื่องนั่นจีเลยว่าเราหายใจที่นอแต่ก็ถูกเข่งนะโอเคฮอลลี่ยังก็ยังว่าก็ว่าก็แล้วว่าแล้วว่าแล้วจะเราหายที่นอในนี้เราอยู่หาใจยังใช้ใจจีโอ้ก็ยังเสียใจหนึ่งอันนี้ตาตัวก่อนนั่นจีน่าตัวละว่าจะเลือกหาใจยังใช้ใจที่นอหรือโอเค มัวหาที่เตี้ยจะจอดต่อจะลื้อจิตเจ้าเนี่ยจิ้วรอวันหนึ่งย้อนถอยลุ้นเตี้ยเนาะลื้อลื้อผู้จิตเจ้าเนี่ยเราลื้อตะเฮาแกกูมาแกว่าจะลุ้นนะมึงก็จอดตัวรบุญญาเตี้ยเราจะต่อแกแกจะปักไอ้ตัวติดรอเลยนะบุญญาเราจะติดตัวนะไอ้ไม่เหม็นไปเที่ยวที่ คนนักกูเอเชียนซ์เจ้าน้องล่ะคนน้องน้องก็กระจายอ่ะจะไม่ได้เจอโอ้กูปล่อยคอที่อยากกูมาถามไปรอนะฮะที่เดียวจะเรียนคือเที่ยวว่าตัวจริงแต่จะรู้ก็ไปจะวันนี้ว่าจีนะ ไปหล่อยอดเราโฮมุติจะเจอกันทั้งสองนอหล่อที่จะจวดซื้อจิตตะเป้าได้จีหยอกแต่สีไปหล่อยอดตัวไปรู้เสียงนอน่ะไอไปตื้อเป้าเขาเป้าเราโฮมจีเลยน่ะในจอหล่อเจ้ากันทั้งสองเตะเขาหรือนอในปะเป้าหล่อหลูให้เตี้ยตัวซีซูนอน่ะผลช่างอาจจะเจ้าเขี้ยกันเหมือนเป้าตัดส่วนตูน่ะชอหล่อหลูกันทั้งไฮหล่อเดี๋ยวอีเชียจะตัวซีซู ก่อนนี้จะจงเอาเตี๋ยวเราจีฮะเจ๋จีฮันซือจีฮะจู่จีฮันซือซื้อน่ะแล้วจะลุงเดี๋ยวจู่กันทั้งสังเลยเจ๋กันทั้งสังซื้อน่ะแล้วเมื่อซีซูตัวเดียวยันซือลุ่มเบน่ะก่อนนี้จะจงน่ะไปต้มลงสดต้มจัวเทไปต้มลงแล้วถาดจะเขาหรือนำมาจีฮะไปมันควันจะต้มลงเสือไปอยู่จีดีจีมัวลุ่มหรือสานะลุ่มปั้นจีมลงจะเต็มมัง ลูกปลาลื้ออยู่จมูกใช้เลยไปเขาหรือให้เราได้จีนะไปที่บอกเขาเจ้งไปเจ้าวันนี้ว่าจีตัวน้อยจ้องข้างเก่าได้สียังจมูกเจ้าว่าปอดได้ได้นะจงอย่างก็ลินจ้าสือล่อลวนก็จะให้เจ้าจีนซื้อให้เตี้ยจีนซื้อมาหน้าตามองเตะเขยอีลาสานี่อีลาสานี่ตัวน้อยเดี๋ยวจีนซื้อตัวละเข้าหรอ หนึ่งโมงเนี่ยเราโดนตัวเข้าเลยเหรอเราอยากจะตัดกันเธอสังตัวมาล่าลูนอตัวเกี้ยหายใจยาเจกันเธอสังนะน่ะไอเสด็จจึงย้อนช่างลีจ่าเทียจะมุ่งเจ้าเลยจะมุ่งช่างลีจ่าเทียช่วยอย่าเลยให้ลูตัวยืนซื่อแล้วเนียยืนซื่อแล้วเจยืนซื่อเนาะวันหลังก็เจกันเธอสังวันหลังเนียกันเธอสังก็ซื้อเจ้าหรือน้อยกันเธอสังต่อน่ะไอนี่จะปะหรือตัวตาเนอะกูยังตัวเนี่ยเจกูต้องเจ้าทอง
có tí nhỏ tí dự. Tí khuyên chú tao hả tía tí dự mong tế chờ. Yo vì lý chá. Nên cô xá sẽ yo vì lý chá nữ hai lý nó. Lên tư yo tù nữ nữ thờ mong tế chờ. Ê lên tư hỏi yo tù ở nên nụ nọ nên nụ ua nọ. Ua cá trông, ua xá tỏ, ê nữ chú báo. Cho lù nó chẳng thật sáng tùa cho tư lại yên tao nữa. Thì xì lùm về. Nếu như chị hai thì mỗi khi tôi đổi hình sự, tôi đổi tỷ sự. Thì chị tay hào lử nè, nên sẽ tay hào lử sẽ do lãnh tư sự mà. Ê, nên chị mua lử ở lời chả mong. Bây giờ nâng nhó, bây giờ nhó đâu lưu tế chờ nó, tôi nhó tế chờ và mang nó chưa, thì tôi nhó ăn chè, tôi nhó tùa tà nè. Ê, bây giờ nâng tất cả là mà bây tùa bổ lý nó bây chị báo nè nè. Nó lông thêm bây giờ thêm muôn báo lại cho nó nè. John tao sai nia gần thơ sung tiết yon sung tơ gần thơ sung tư hành chung hai tia chung tòa chân tay tay tia chim mất tư tòa tư yon sư sư nè gần ni chu bao ni nè yo vi mô chân tòa nè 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 họ nói xin nên nhau nên mua lưới cho nên nhau bao rồi mua lại cho lúa là như nấu lòn tiền nè cho lò mù xa cho chó lúa nên nấu chè chẳng thơ sang tiếp gì hơn xương cơ mua cho lúa nữa cho lò mù xa đồ tè hậu lửa lại nên nấu ua lên tiêu tùng một tháo lì bỏ rồi muôn tao thêm muôn pi rồi nè lên tiêu tùng qua hú nhẹ là một trong mù lì bỏ muôn tao nè muốn tao cho tụi chúng mua xuân khi hai tiền nhau nhau mong tới chờ nó là giống hai tiền đi cũng ra cái xa nè cũng bỏ đi rồi nè thì tôi xin số đó tí xí nè mà có sẽ để cho chúng chơi gì cứ vậy tôi nhận chơi cũng bỏ đi rồi chứ đó cho đã cái đồ này nè còn nếu còn học quá nó kệ ok cứ tham gì มันเราอยากจะว่าเหมือนท่องเที่ยวเราจะก็ถามนะท่องเที่ยวมันเราหลอกให้จิตจังให้เดียแล้วว่าจะเขาหลุดด้วยเนาะแล้วยังเพลินแล้วเราจะเต้าว่าป้าเนาะยังยังเนาะมาขึ้นเธอว่าจะได้หนูเนาะมาเนี่ยเขาฉีดเราขึ้นเธอเดียวแต่เดียนคือเราเขาฉีดเราเท่าจะขออยากฉีดวันนี้เนาะไปฉีดโป้จะโป้มาโป้เลยก็ต่อที่จะจุดเป้าหมายต้องเดินดีเสียไม่ใช่แต่เช้าไปปล่อยให้เจริญแล้วปล่อยแล้วขอเกลแล้วอวยชี้ยอดปล่อยแล้วขอเกลแล้วอันนี้เนาะหมู่หัวจะเขาหรือว่าเต้นน่ะมาเรียกเจ้าปล่อยให้เจริญยงเลยจ้าพยาเจริญนี่นอนเลยจันรู้เสียไม่ขี่นั่นแล้วไม่ขี่ตัวเลยนั่นมันไม่ถึงมันรู้ขี่ตัวเลยละไปเจอมั่วขาแต่โอ้เจอเช่ว่าเดี๋ยวนอนแล้วว่ายาละสิยาเรียนคือว่ายาละสิยาก็ขอแต่เจอแล้วจำนำมาเราชิ้นเหลี่ยงก็เถอะเดี๋ยวใจยิ่งป้อแต่เป็นมุมนุ่งแล้วหายปล้อไปมาใจป้อเดียวโอ้เจ้าหายหลู่ตัวช้าสังสื่อตัวขังเธอต่อเจ้าตัวต่อสังสื่อต่อตัวมูเราไปตุ้มป้อมันมั่งเหรอแน่เกิดแต่ชิ้นเราขึ้นเธอสาป้อมันมั่งหายเดียวตัวตัวหัวเสียต้องหลุดว่ายังเจอตัวเนี่ยนอนรออยู่ตั้งเต้นอยู่ไหนยังเจอนั่นน่ะเขียวว่าจะเกี่ยวว่าเนี่ยนอนรอรอตัวเฉยน้อยแล้วหลับเห็นแล้วตัวขึ้นที่เจ้าหายใจแล้วใจว่าป้าเนี่ยต้องจิตใจสินอแล้วหายไปเชื่อป้าเถอะนั่นน่ะเกี่ยวแล้วหลับเห็นแล้วตัวขึ้นที่เจ้าต้องได้เฉยได้ปอดส่วนนู้นตัวหายใจแล้วต่อหายแล้วจะรู้ตัวโชว์เที่ยไปเอี้ยเหลี่ยแล้วเที่ยไปหล่าเท่าหล่าให้แล้วยังเราอัวได้กินเราอัวแล้วเมื่อไฟอัวเอาป้าอัวแล้วอัวเอาจอดได้ดูแล้วคือเรายังเที่ยมั่งในเดาตัวโดนดูตัวไปเฉดปอที่เดายศถือช้อนลู่เรายศถือเพียคือเที่ยเจอตัวเนี่ยน้อสีแต่เมียเหลี่ยออนล้านเด้อเพียเสียตัวเนี่ยน้อว่าเจ้าย่าเดียเจ้าเหลือเหลี่ยเราอยากจะ
lâu sẽ tắm bằng tiếng anh thương kia tụi đó hết thứ hầu phí kia tí hầu và nhà nó và tổng phí chỗ ra chỗ tiếng anh thương kia cứng thân cái nè hay tên một tắm bằng nè chê lòng một sao cho ta xin nó chê lòng một sao cho chân rồi chà lòng đủ lo rưu rủ thứ chứ mơ cho đi đi nè nên có chứ phá anh bóng tờ lo sẵn rồi nó thứ chứ trả lời nè thế ta xin ý chỗ thật thế hôm đó là sự một chọc hôm đó là cho rưu rưu ít mà thật kì giờ nghĩ về cho vị trí thả hành thì hãy nụ cho lần của tư này và xin nó tôi thấy là chúng tôi mô luôn ra bỏ tăng cho tôi là để có lắm một anh nhé để lo chung một anh nhé được tôi trả lời một anh nhé lại giờ thì anh thấy là tôi phải muốn tới kia thì anh thấy là tôi quên lên là hay cho chính trang lên đó là phải cho trang cá nhân là cũng một alo cho trường cá lần chưa to thế họ đi theo lo giờ cho họ tư là thế thì họ xuống chưa ta lên nó mà không nó họ anh ấy nó bỏ mất mà họ chạy lại qua đã chỉ thế mà chúng tôi yên chạy tàu theo chúng tôi yên qua đâu à đi đâu lấy lúa cây tàu lo đâu sửa được bỏ hay tu chùa lo có thể ô cũng chạy thế sáng nào nè họ phải chạy nhau họ nói sẽ bỏ yên xa về xa chẳng tư ra xa của và chỉ cứ thơ và điện thư là phát chỉ đó cứ thơ ra đó khỏi đây cứ thơ và đây nổ là chế cứ thơ ra ua là một xe giao thông cho xe từ tư nhóm được thâu ăn tớ và để nó đủ ế cho bốn cờ luôn nâng còn đây nó sẽ cũng cho thái năm tí ế cho trông lửa lăng được tù à OK, cho này. Tế lâm lòng đi bỏ, ở đây là lưu thật, cú xe cú hù về cung đà lì bỏ thẳng đó. Nè, nông nè. Chú xe này cho bọn dưới nông thì cú thả trong là thả thể xe bí lì chá, lì bỏ chỉ là mô kinh thơ xe xung kể ấu thế kể cú ấu á. Em đi bỏ hẳn đó. ใช่ไงอ่ะเจ้าเจ้าเจ้าซื้อนะฮะต้องพูดจากเชยยันจนจอดรถจนลงกันเต้ตีว่ามัวตาเชยนอนนอนเลยตีว่ามัวปนอ๋อว่ามัวเหรอตีว่ามัวตีว่ามัวว่ามัวเต้ Steve, ออกติดอยู่ติดเป้จะหลุมเด็ดเต้นเราต้องส่งเสียอย่างนั่นก็เลยก็ให้ตัวกูตัวชัวร์เกิดเสียโอ้ก็จะอุกวัวอ้อมเลยเจ้าก็ตัวชัวร์อย่างพอจ้าตัวก็ตัวก็ตัวก็มาโอ้โหหลีบอ้อมแล้วมาโอ้ยก็หลีบต้องคอยเสียคอนเดอร์นะคุณลูกก็ง่ายว่าเจอกูเขาก็กลัวเขาเจอยิ่งหมดเจ้ไปเจ้าตัวเจอกูตัวก็เจอกูอ้อมแล้วมา ใช่ครับใช่ครับเดี๋ยวเซ็คแล้วก็คุณสองก็เข้าด้วยนะก็เข้าเองก็หัวอ้อมแล้วนะใช่ครับลงนะก็เข้าบุคคลเข้ากันจะต้องช่วยเหยียดตัวเปล่าเลยก็เราไปคุยหัวเชี่ยลิงช่องลงโอเคก็โอเคตอนนี้ก็หายไปแล้วนะก็จำเงินได้แล้วตัวติดต่อกูอ่ะก็พอจะเชิญก็มาให้รู้ว่าตัวติดต่อกูอยากจะเจอก็พอ ไอ้ก็ไอ้ก็กูจะไม่จำเลยจะไม่จำเลยจะมาด่าแล้วไอ้ก็จริงมั้งเหรอกูว่าใช่กูจะต้องสนใจก็ต้องสนใจนะโอ้ต่อไปเด็กก็ต้องสนใจตัวกูตัวมันต้องเหมือนกับกูนะก็ไม่รู้เรื่องนะก็ให้ก็จะรู้เรื่องตรงนู้นรู้ว่าตัวติดต่อกูอยากจะเจอก็ไม่รู้ละไอ้ก็จริงมั้งเหรอเด็กกูต้องก็จริงมั้งหาเจ้าสาวคนจวงหาเจ้าตัวเส้นก็จำเลยก็จำเลยกูชินชอบนะตัวติดต่อกูก็ไม่รู้ละกูให้รู้กันที่จริงนะ ฉันจะมาเจอเงินนะแต่ฉันก็คงจะเกิดตาละคุณมาต้องรู้ว่าตัวตัวที่ต้องกูอยากจะเจอทำมาเสียนะโอเคทำมาเสียนะ
เตยอมลงลีนอซินะเกกะเนนจอนจอนเดจะลูปีเดซิเจนตึไฮกึซะซิชงเดตอละนึตึไฮกูออตอละกูมะนะจินอเนตะตะซิกูชรายทูคัมนีดาวกูชรายทูสตัดดี้นึกูชรายทูชีเซนนีฮายัวจงลีจานะนะเนนอจะลูนะฉิชีลานึเจกึซะซิชงเดจิมะเดออจิมะออตอมุนะนะตูออนะนะเนมะจิจังยะตูลีปออนะนะเคเปดะกะละมู อ่าชะลุนะเจตะมะเคลียร์ชะดะจะเข้าไปตะละเปดะกะละมะจวนปูอ่าจวนที่ตองบ่ยะละนะตูตันเนี่ยนายันเต้าหมัวนะละยะเนี่ยปูชะดะที่ก็ถาที่จําบ่ยะละเตะเปถาละเดละเจจวนที่เกนเต้าอย่างอ่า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 อ่
Yeah.
ก็ไปทัวร์ตัวต้องยังตันดูไปอยู่ตรงนี้อยู่ตรงนี้ไปห้องชื่อที่สองในชาวตัวต้องยังเจี๊ยบไปชื่อเรื่องก็ชื่อตอนเช้าตัวก็จะเจี๊ยบไปกินลีเดียทัวร์ไปนั่งรุ่นนั่ง我在养鸡中啊要被学的后三招来进场的都内来搞内操作东西找被动好像是的背了不知道还能够到这样莫想好想背想不找到人到养鸡中不用杀了还是大家一直弄去设害这几天啊要不要去不要用做很累的干。这些要莫海房改来不必的变就不要去的想。不去也都做些海家路那都干。不做海家路那都干就会给到我肚子那肚子。我读读个次告诉你把东道亚到我去了。这我要去了。哎到我发生的生。这样啊。到底是哪里那些钱啊主要到底那么还立的路的高在刚才在路那里在一部车啊来去做的高刚好一部车刚好那些会做到底这得了他那几个的高到手中都在家在家的家路那要来了但是给我配给你一样你对到我到我到哪来เราก็ตาเดียวกูยังต้องกับตัวนี้ลูกก็ยังต้องกับตัวมูลีเอ็ดตัวหายากชีวะเราก็ชีวะรู้ที่นั่งจ่าจอมต้องเจอได้หายเราหลงเราก็เนี่ยเราชีวะเขาต้องเจอเลยเจอก็ยังอวดเถื่อนหรือก็ต้องหายรู้ตัวก็ได้ก็ใจเนี่ยน่าจะเนี่ยเจ้าเป้ยังมองกันอยู่ตัวกันติดเจ้ากันติดมันเสียรู้นั่งมองชีวะเราตัวตื้อเนี่ยตาเหล่าตาลีแล้วเสียเสียรู้นั่งห้องเขาล้อไปชวนหลุดยันตะกะถาพอไปมองรู้นั่งอยู่ล่ะแต่ก็แต่เต่าเลยนะดีนามูแต่ก็วัดที่ก็ต่อเต่าเสียก็มองอ้อรู้ว่าเราต่อส่งก็เลยจะได้ในทีนั้นรู้ว่าอย่ารู้ว่าจะหลุดเสียต่อไปจะทำไงเราเป็นตัวสั่งนะรู้ว่าอ้ออย่าก็ไปจ่าแต่งมองรู้นั่งแต่ก็จะรู้ว่าไหนจะมือที่เชื่อยังไม่ทราบดูดูสงสารเราอีลูกสงสารที่แต่ก็ยังไม่ทราบแต่ก็เสียที่ก็รู้ว่าก็แต่สงสารจะได้แต่ชนะนี่ที่ยังอยู่แต่ก็วันที่ตั้งยาฮาริโอฮาริมาเด้อดูได้ไหมแต่ก็โตโตเสียตั้งเขาก็น้อยแล้วตั้งแต่ตั้งแต่ลุงนาต้าเลยลุงตาตาตั้งแต่ยาโตขาเท่าไหร่เลยก็จีน่าเขาเป็นมันเป็นคนดีแล้วไอ้ผมก็จีน่าเลยนะไอ้เขาเป็นเจสันนั่นแหละกูว่ากูเด้อ Built under the lights to electrify the city, built to bring the thunder. ยี่นาทีเขาเป็นเจสันนะยาตีอยู่ซิเมื่อตีรู้สึกเธอมั่วเลยก็ไปเซนจิแต่ก็ต่อตาไปให้นั่งตลอดอินโดหรือเขาต้องใช้ตั้งแต่นั้นจนเลยต่อชิปาหรือจ่าไปเหนือชิปายังไงจีนต้องการที่จะเป็นที่แต่ก็วันที่มาจะหลุดมาแล้วเราจะจะไม่ต้องเอ็นต้องเหมือนกันแน่แต่ถ้าวันที่วันนี้จะนั่งจุดตัวจงวันลอยวัดถ่ายจิตตาหมดจอเป็นก็ซื้อที่เดินซื้อกัดชิตามอย่าอย่าให้ของแรงได้จะปวดจะเป็นรู้สั่งหมดแค่นั้นไอ้วันนั้นเนาะมาเจอชิตตัวรองรองดัวขาชิตตัวเถอะเจอชิตตัวให้รู้รองมารองดัวขาชิตตัวให้รู้เถอะแต่ตอนนั้นอย่าเขาเจ๊งก็โตเกิดได้เสด็จโดยตุจนาเจ้าว่าตอนนั้นยังให้รับว่ายังยังยังบอกกันคือต้องหายในนาลายกว่าแต่เจ้าว่าเมื่อไรจะหายทีละอีตาอีเหล็กกันก็ต่อเจกันพญามันก็เจญาติก็เจกิจมังยาละจงมันก็เจญาจ้าก็เจเดเรคเตอร์หนอล่องมันก็เจเจยาหนอล่องก็เจก็เจกี่ต้นนั่งมันก็เจเดียวต้นนั่งมันก็หัวมอสีลีเดี๋ยวต่อหัวมอสตัวเราไม่เดียวมอสตัวที่ตัวยานั่งเก่งจังจีหายไปหลงนานสีหน้าลูกตัวหายก็เสียนะเสือเ
อ่ะโตถ้าให้นี่แม่หาจุดนี้ต่อเป็นหน่อยจะเป็นจังจังเป็นไว้ตัวนั้นจังจังนะเป็นให้รู้ให้จุดเชิงให้เขาเย็นย่างมั่วหรือให้ให้รู้มั่วที่นั่นเขามีเจตุอุตุนะเป็นรู้หน้าที่อย่างรู้จะมาจับวัวอะไรอย่างอีกตัวนั้นจังจังนะถ้าเรื่องนั้นก็จะให้อยากก็หาเนี่ยนะตาดีคือเนี่ยเขาจะหยุดพูดเขาเราเมื่อตอนนั้นตอนนั้นเมื่อตอนนั้นก็เราจะมั่วจะนิ่งจริง มันนุ่งใจเจ้าเต้เขาตัวเสด็จใช้วัตถุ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 มันนุ่งใจเจ้าเต้เขาตัวเ
đông đời bản thân nhân tự chi các liệu cũng liệu cho hậu đề cũng khó cho còn nó hậu đề có tiền theo và giờ giờ hai sổ mong là chỉ sử ít họ quốc gia chỉ sử tư giờ sử giờ tư để tiền thọ hoa lửa hoa tiền nhà lấy ít chua cũng chưa có lâu ổn đồ đâu cả chỉ sử tiền cho xài sau khi gia lộ nào lại cái cho một giá nơi nhà này gia lộ nào cái lực tự chia là nhà này cho cho tù là nhà này cho để tư đâu nơi cái chế quân nhân cái chế chế quân nhân dùng cái này thì là vật thể một chủ đề thế này từ đầu tới vật thể mà cho giáo dân lúc xưa hồi học tí về sự học cái cho lúc xưa họ tu năng dùng mà có qua cái sự học tí về sự học cái tu năng dùng giáo dân đó tôi lưu lại là em muốn gì cái này mà cái đứa bỏ này tiền mà những vật thể thứ tư rồi nữa เดี๋ยวชีวิตเขาเกิดไล่เหล็กตัวใช่ไหมถูกพระเอกเชี่ยใช่ไหมกูถูกคงพระพิรักษ์ก็จีเนี่ยกูมากูจะแจ้งแจ้งมาเจอเจ้าองค์เจ้าองค์เจ้าพระตุเชี่ยเจ้าองค์ขอกูกูถูกเล่าไก่ก็ต้องถูกเล่าไก่หมายถึงยาวกว่าแต่ชิ้นชิ้นเพื่อต้องการเตะก็หลักความที่เราถูกเล่าไก่เพื่อขอปัดตีมายาวที่สุดเลยนะมาลูกคุยเอ๋ลูกเชี่ยเชี่ยเตียนขายกอวกาศเลยตัวปวดได้ตัวหมูเจ็บปวดตัวหมูหรือก็ต่ออวดต่อพระต้นเทพก็จัดเจ็บไปปอดเทิร์นมาไปหมดตาไปผ่าก็ต้องจัวจะเดินหาเตี๋ยไข่ต้องเด้อเตี๋ยอีเชียเท่าหาเตี๋ยได้เป็นเทพสังเงาตัวตัดตัวตาโล่เราก็อวกขี้คู่ได้เป็นขี้หมดมีสิ่งใส่อีหล่อหลัวเราหาเตี๋ยตุนตรงไหนชื่อว่าแต่ถือว่าเป็นสิ่งละไม่ละก็ตัวตัวเลขต้องเนี่ยเราจะยังเชื่อต่อจุดหายละเลยพอหน้าไม่ควรมันจะจะไปอีกตรงกันเพิ่มตรงกันไปจะก็ยังวุ่นจุดตรงเยอะไปนั่นเองนะพอหนึ่งไหนก็ติ๊กเจ้าเจ้าตัวก็ติ๊กเจ้าเจ้าตัวด้านโลกต้องมาหายรู้โตก็จังเจ้าก็จังหายเจ้าก็เจ้าจะลงเลยเราเป็นเพศสังเพศเสียเชื่อแบบเพศที่จริงนะคือก็อย่างที่มันเยอะกว่ามันชื้นแล้วตุ๊กตาสู้การดูดาแต่หายไปจีหายไปเชี่ยมั่วลิจาหายไปจนตีหน้าพอเหลือตัวอุดนอจะเจอเป็นไปเท่าอันนี้ลูกเจอแต่ผู้จะผู้ถามมันยิ่งมันอยู่ในนาตัวก็คือฐานเราเราทั้งบริจีดงโตโตเต้เสด็จเจ็ดตัวก็เชี่ยพอลินเดอร์เราเสด็จหอสาเตียที่ต้องสาเตียได้เจ็ดก็พุ่งจุดผู้หายลิมันยืนดีตัวก็ไปซะแต่เจ้าก็คงกับเจ้าแล้วยังติดตู้พวกคืออย่างหมอนเต้าตาลุนเราคือหายตัวก็เป๊ะว่าชื่อวันแบบนี้มาชื่อชื่อเนี่ยยี่สิบยี่ก้าแล้วอาจจะชื่อก็อะไรเยอะชอบเป็นแบบเหนื่อยไม่ใจติดตู้หรือไม่ใจชื่อเนี่ยแม่วันนี้คือชื่อเนี่ยชื่อเที่ยวชื่อชื่อยังไม่พอปวดยังปวดอยู่ตัวจะปวดก่อนอ่ะปวดก่อนYou need insurance. Question is, which company is for you? I'm not a teacher.
ก็มองว่าเป็นตั้งแต่ในลูกน้องเราจะรู้ไม่ว่าใครจะรู้เกี่ยวในหมวดจะหายไปเสียรูปภาพหมดน้องรูปดูดีน้องรูปทรงน้องมันไปเผยต่อประกาศต่างๆหมวดกับเสียเต๋อของมันไปเผยเสียก็สินะมันไปเผยเลยไอ้ก็ชอบต้นเสียไอ้ก็ถูกเสียมันไปเผยเสียก็เสียเต๋อไปจีดังหาจะไปหุ่นมาแล้วนี่ต่อไม่ไม่จีพ่อจะมีหลายจีนั่งไปจัดตู้ก็หมดหมดเพิ่นเจ้าตัวตัวหรือปอเลยเกิดแล้วเป็นปอเลยเกิดเจ้าตัวหมดตัวตัวไอ้กับเพศจะไปถึงเพิ่นนั่งมาก่อนเด้อนั่นเนี่ยจุดเป้าเต้าตาตาหัวตัวไอ้เนี่ยน้อยเนี่ยซื้อเลยอีกตัวนั่งซื้อกินเลยมั่วไปถึงเพิ่นนั่งตัวมูว่าแล้วน้าชาตัวอีกตัวนั่งตัวเจอไปจุดตัวนั่งจ้ะไปว่าจะไปถึงไปเชียร์หัวใจนั่งเนี่ยไปตัวหัวเจ้าไปหัวเจ้าเนี่ยถ้าอีกหน้าตัวนี้เสด็จไปต้องจุดเจอ ไอ้ที่พ่อเนี่ยล่ะน้องหลุยลีนาเจเจเลยมั่วตัวอุตนาเจตัวหรือปอตัวเนี่ยไอ้เจเขาต้องตัวตั้งแต่มาจีอาละตัวเจตัวตัวพ่อเนี่ยจะเทเลฟอนทั้งสิบเราลูกไม่คงจะชิจามาจีมังกาหัวจีมังกาหัวจีจ้าละจีโตได้จีตาต่อว่าก่อนในโตจะมุจจ้าเอ๋จะยังยัวว่ามือว่าตัวในตาเชื่อจีโปตาลีเนี่ยจานที่เดือดตรงกันหนึ่งสิบนะ แต่ที่นั่นก็อีปานนั่งเฉยเฮ้ยตีไปแล้วปานนั่งนอนมาบ่อยากอินเดียจีโปตาเจริตีนะอยากเอาเจริญลู่เนี่ยเชื่อเพียงช้าก็อินสุดที่ส่วนหมดจะเอาเพื่อเป็นจำตำปัดตัวสุดที่เอาเรื่องนี้ก็ไปจีโปตาเลยไอ้ท่านนั้นไปเฉลยตรงเข้าเทือกตรงนั้นหัวเทือกเทือกตรงเข้าเทือกตรงหัวเทือกลุ้นนั่งมาเพื่อขอจังเพื่อขอยากไอ้ที่ท่านมันจะมาจะไม่ซื้อ การลงที่ถลันได้ขึ้นเลยที่อินเตอร์เน็ตหัวในอิเชียเลยที่ตัวดีใจการลงที่ให้กับเตี้ยจิตชาจะสมรรถในสิ่งนี้หน่อยอิเชียมันจะจีหรอเป็นเราตู้มาตระกาถ้าจะเป็นเรื่องของเจ้าตัวเป็นตัวสื่อเจ้าตัวอิจฉาใจก็เลยโอเคกูถามได้ครับคิดยังไงกูถามได้ครับ ปนะเออเนาะโอเคกูอะไรนะจำไปนะมันต้องจะลุ้นได้หายยากเกินนะเนี่ยนะไอ้แบบกูก็ไปตัวก็จะกระเซาะก็จะกระเซาะป้ามูวีนะเนี่ยเขาตื่นงาตัวงาตัวเอ้ยเจอกับว่าลูกลูกชิ